자, 제가 지금 병아리 사료와 절한 노린자를 으깨놨어요. 과연 병아리들이 어느 걸 먼저 아주 잘 먹을까요? 지금 병아리를 한번 열어보기로 하겠습니다. 세레마하고 백봉오골개죠. 좀 더 큰 장으로 가야 하는데 아직 이 장에 있네요. 아무튼 나오고 있어요. 와, 나왔어. 뛰어나올까요? 과연? 이 사료를 딱 보고 뛰어나올까요? 그리고 삼체 보세요. 삼체 예쁘지 않나요? 아주 잘 자랐습니다. 안에서도 잘라 먹을 만큼은 자라요. 그리고 잘라 먹고 이제 밖에 묻어 두시면 또 삼체 뿌리에서 또 이제 이파리가 조금 더 나온답니다. 그리고 2, 3년 묻어 두시면 이제 하얀 꽃이 피어서 아주 맛있죠. 하얀 꽃대가 나와요. 그 꽃대가 피기 직전에 꽃대를 잘라 드시는 게 아주 더 맛있죠. 핀 거보다. 아무튼 계란 노른자를 보고도 안 나오네요. 이 녀석들이. 나와봐. 옳지. 나와봐. 안 나오네요. 그래도 안 나오네요. 계란 노른자. 봐봐봐. 계란 노른자. 안 나와? 여기 있어요. 계란 노른자. 엄청 많이 컸죠? 보세요. 지금 사이즈도 약간 커졌고, 지금 백봉은 약간 무거워요. 많이 커졌어요. 배로 커졌죠, 백봉이. 그리고 세레마가 조금 더 작아요. 두 마리 합친 게 백봉 한 마리입니다. 엄청 예뻐요. 귀엽게 생겼죠? 꽁지도 보세요. 아이고 예뻐라. 나와봐. 옳지. 와서는 먹네요. 와서 먹어. 근데 나오지 않네요. 신기하게도 안 나와요. 와서 먹어봐. 옳지. 와서 먹어봐요. 옳지. 떨어졌다. 땅에 떨어졌어. 먹을까 말까 이제 생각 중이야. 여기 있는데 안 나와? 잘 안 나와요. 생각보다. 백봉이 먼저 나왔네요. 나왔어. 계란 노른자를 보고도 잘 안 나오네요. 생각보다. 이 녀석들이 잘 안 나오네요. 나왔어. 또 도로 들어가네요. 무서워서. 또 들어가더라. 있어? 계란 노른자. 옳지. 맛있어? 생각보다 경계심이 강해요. 병아리들도 생각보다 경계심이 아주 강하답니다. 아이고 맛있게 먹네. 세레마 좀 더 경계심이 강하죠? 보면 세레마 조금 더 강합니다. 잘 안 나오네요. 도로 들어갔어요. 웬일이니까 잘 안 나옵니다. 이거 봐, 계란 노른자. 아이고 이거 봐, 계란 노른자. 백봉은 와서 먹네요. 세레마가 조금 더 경계심이 강해서 아직 나오지 않고 있습니다. 귀엽죠? 털도 아주 많이 나고 이제 귀엽게 생겼어요. 백봉 혼자만 지금 열심히 먹고 있습니다. 햇대도 잘 올라가고 아주 건강해졌어요. 처음에는 한 녀석이 약간 약해서 제가 하루 분리를 시켰어요. 그러니까 하루나 이틀 넣었다 뺐다 했었죠. 그러다가 이제 좀 건강해졌을 때 합류를 했었거든요. 근데 이제 조금 이제 건강해지니까 약한 녀석을 약간 쪼기도 해요. 근데 그런 것도 없고 서로 잘 어울려서 잘 지내더라고요. 근데 백봉이 성격이 워낙 좋아서 쪼거나 하질 않아요. 그래서 백봉하고 요 녀석 둘이 같이 지냈어요, 실은. 근데 저는 요 녀석이 암컷인 줄 알았거든요. 근데 글쎄 요 녀석이 수컷이고 저 녀석이 암컷이에요. 저 녀석이 맨 처음에 아주 건강하게 태어나고 요 녀석이 좀 약하게 태어났었죠. 아무튼 아주 잘 자라고 있답니다. 예쁘죠? 털색 좀 보세요. 와, 예뻐요. 엄청 예뻐요. 세레마가 좀 더 경계심이 있는 걸로
판정하겠습니다. 이제 마지막 암컷까지 이제 나왔네요. 저 녀석이 암컷이에요. 이 녀석 이제 벼슬이 있는데 저 녀석은 벼슬이 좀 없죠. 확실히 계란 노른자를 더 잘 먹죠. 보세요. 계란 노른자를 먼저 먹습니다. 그러니까 요 검정 녀석 항상 백봉 옆에 붙어 있었어요. 그러니까 워낙 작아서 이제 추위를 좀 타요. 그래갖고 백봉이 사이즈가 돼서 든든하게 잘 컸죠. 같이. 세레마들이 백봉 옆에 항상 따뜻하니까 붙어 있곤 했었는데 잘 컸네요. 근데 백봉이 좀 발톱이 좀 날카로워졌어요. 이제 그래갖고 발톱 끝을 제가 조금 잘라줬어요. 끝에 아주 조금 하얀색 부분만 아주 조금 자르셔야 돼요. 털도 있죠 발에. 뭔가 이제 궁금해서 이제 돌아다니고 있네요. 이 녀석들이. 이 녀석은 아직 암컷이라 뛰어내려올 생각을 안 하네요. 잘. 이 녀석들이 지금 모이를 다 이렇게 흩어놓은 거예요. 모이 반은 다 지금 흩어놓으면서 먹습니다. 그러니까 작은 새장에서도 병아리는 키울 수 있어서 모이통이라든가 그런 게 조금 더 발전했으면 좋겠어요. 병아리도 집에서 키우기 아주 귀여운 동물이거든요. 뭐 햄스터나 뭐 다른 동물도 키우시겠지만 그런 거보다 훨씬 키우기가 쉬워요. 그러니까 생각보다 쉽습니다. 모이 한번, 물 한번 이런 식으로 이제 주면 되니까 그닥 어려운 일이 아니죠. 아직은 그 새장이 조금 더 잘 맞는 듯해요. 새장이 조금 더 잘 맞는 듯합니다. 조금 더 크면 이제 닭장으로 아마 가겠죠. 아직 이제 새장이 조금 더 맞는 듯하네요. 아이고 겨라, 아이고 겨, 아이고 겨라, 아이고 겨라. 보세요. 아직도 작죠? 아직도 엄청 작아요. 글쎄, 세레마는 키워보실만 한 종에 속하는 듯 합니다. 알도 맛있어요. 알도 아주 맛있답니다. 세레말은 그 작긴 하지만 메추리알 2알 정도 돼요. 얘네가 한 320g 정도, 280g 정도 나가죠. 수컷은 조금 더 클 수 있는데 얘가 약하게 태어나서 그닥 크진 않을 것 같아요. 근데 지금은 건강해졌어요. 작게 태어난 거죠. 작게. 근데 아무튼 그 새장에서도 키울 만한 종이 약간 큰 새장, 앵무새 새장에서 약간 큰 새장에서 키우실 만한 종이 세레마가 아닌가 싶습니다. 이 녀석도 암컷이에요. 암컷도 엄청 예뻐요. 보시면 암컷도 엄청 예쁘던데 보세요. 귀엽죠? 색깔이 털색이 약간씩 틀리죠? 귀엽답니다. 암컷도 엄청 귀엽답니다. 근데 벼슬이 이 녀석은 없어요. 보시면 약간 민자예요. 네, 틀리죠. 백봉은 무거워요. 백봉은 무거워요. 잘 안 내려와요. 손에 한번 올라가면 잘 안 내려오더라고요. 그리고 손을 타고 올라가서 어깨에도 올라가고 얘네들이 그러더라고요. 근데 손이 더 편한가 보죠. 내려와. 옳지. 옳지. 강아지만큼 귀여워요. 저는 강아지도 한번 키워봤었거든요. 근데 강아지만큼 귀여워요. 털도 엄청 부드럽고요. 강아지만큼 귀엽답니다. 근데 단지 이제 털 날림이 좀 있어요. 그 부분이 좀 있어서 새는 털이 날리는 그런 부분이 좀 있어서 그거 빼고는 이제 비닐 같은 걸로 약간 감싸서 이렇게 감싸서 저처럼 키우셔도 되고요. 그거 빼고는 뭐 크게 문제는 없는 것 같아요. 성격도 얌전한 편들이고 활동성도 있고 그 다음에 모이도 아주 건강히 잘 먹고 키우기 쉬운 종이죠. 근데 이제 어렸을 때 어느 정도만 지나면 상당히 건강하죠. 한 2주 이상 지나야죠, 최소. 또 크는 모습을 찍어서 보여드리도록 하겠습니다. 제가 뭐 잘 찍거나 하는 편은 아닌데 휴대폰으로 찍다 보니까 이게 그 뭐 크게 잘 찍는 것 같지는 않지만 아무튼 한 번 찍어 올리는 경우가 대부분이어서 못 찍는 면도 많은데 그래도 봐주시는 분들이 감사하죠. 아이고 귀여워라. 아이고 여기 보세요. 털이 이렇게 붙었어. 털이 붙었어. 아이고.
근데 요 녀석은 폭시. 솜털이에요, 솜털. 엉덩이가 아니라, 보세요. 또 폭시. 솜털이에요, 솜털. 백봉화. 아, 여기 이제 다른 혈인데 전남 곡성에서 좋은 분이 이제 보내주셨거든요. 근데 털이 폭시. 백봉마다 생김이 약간씩 틀려요. 그래서 어떤 녀석은 좀 더 예쁘고 이제 덜한 녀석도 있고 그런데 귀엽게 생겼네요, 상당히. 키워보실만 합니다. 비닐을 저처럼 이렇게 약간 씌워서 키우셔도 되고 키워보실만 합니다. 세라마는 280g, 320g이라 그렇게 많이 크지 않아요. 그래서 한 2마리 이상 키우시면 이제 노는 모습도 보고 재밌죠. 근데 한 마리만 키우시면 소리는 많이 내는데 사람을 상당히 잘 따라요. 그런 점이 있죠. 이제 2마리여도 이렇게 여러 마리여도 사람을 잘 따르긴 하죠. 어려서부터 이제 컸기 때문에 잘 따르죠. 아이고 털이 복시. 아직도 엄청 작은 세라마입니다. 또 찍어서 보여드리도록 하겠습니다. 거의 노린재를 다 먹어가네요 지금. 이거는 이제 병아리 닭사료를 갈아서 믹서기에 갈아준 거죠. 이렇게 부리로 쪼아보는 게 얘네들 특성이죠. 부리인사라고 하죠. 부리인사. 근데 이제 약한 녀석이면 부리로 쪼다가 더 세게 쪼아서 이제 아야아야 하겠죠. 근데 약간 비슷하게 이제 크면은 서로 잘들 지내더라고요. 하루 정도 지나면 잘 지내더라고요. 보통 첫날은 이제 그러니까 같이 지내던 닭에 다른 닭을 넣게 되면 쪼는 경우가 있어요. 근데 병아리들은 하루 정도 지나 웬만하면 잘 지내더라고요. 닭은 이제 서열싸움이 이제 좀 강해서 잘못 넣으면은 다치는 경우가 있죠. 근데 병아리는 뭐 아직은 크게 다치지 않는 듯합니다. 뭐가 궁금한 거예요. 밖에 나와서. 아이고 귀여워라. 아이고 조그매. 꽁지 보세요. 아이고 꽁지 보세요. 붓하고 비슷하게 생겼네. 붓처럼 생겼네. 붓처럼 생겼다 얘. 이 녀석은 동글동글. 붓으로 쓰면 딱 맞겠네. 붓으로 딱 붙이죠? 붓. 붓이에요. 이 녀석도 붓이에요. 이렇게 꽁지도 흔들면서 붓이에요. 아이고. 이 맛에 제가 삽니다. 이 맛에. 귀엽죠? 네, 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 닭들은 항상 이렇게 모이를 먹을 때도 열심히 먹어요. 그러니까 적당히가 아니에요. 아주 열심히 먹습니다. 근데 이제 새들은 잘못 먹으면 죽어요. 먹긴 먹는데 잘못 먹었을 때 죽을 우려가 강해서 모이를 신중하게 주셔야 됩니다. 물론 큰 닭도 잘못 먹으면 죽습니다. 저는 거의 이제 작게 해서 주는 편이거든요. 병아리들은 특히 가루로 해서 줘야 되고 큰 닭들도 이제 약간 으깨서 그러니까 먹기 쉬운 상태로 해서 줘요. 사료 외에는 그렇게 주거든요. 지금 어느 닭이 또 이제 알을 낳으려고 하는 소리가 저렇게 내고 있는 거죠. 근데 닭들이 알을 낳으려고 하는 소리가 처음에는 커요. 근데 지금은 조금씩 작아지더라고요. 왜냐하면 시간이 지날수록 더 빨리 낳더라고요. 알을 생각보다. 짜라마 이제 너 들어가자. 여기 옳지. 여기 사진 한번 찍고 들어가세요. 이제 조그맣죠 아직요. 네. 들어가자. 네, 또 찍어서 보여드리도록 하겠습니다. 균형 잡는 거예요. 날개로 이제 균형을 잡는 거. 제가 이렇게 손을 이렇게 위아래로 하니까 균형 잡고 있어요. 지금 위아래 살짝 균형 잡고 있죠. 또 한번 해볼까요? 보세요. 균형 잡고 있습니다. 네, 감사합니다. 아주 잘 잡아요. 균형을. 제가 어깨에 놓고 걸어 다녀도 그래도
떨어지지 않아요. 보니까 세라 같은 경우는. 네, 감사합니다.